มันเกิดอีหยังขึ้นกับสาวน้อยเพชรบ้านแพงและสาวน้อยลำเพลินโชว์ ฤดูกาลหน้าจึงประกาศฮับเอาแดนเซอร์ 100 กว่าชีวิตทั้งสองวง หรือว่าสมาชิกปัจจุบันต้องการลาออกในฤดูกาลหน้าหรือบ่ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ ในตอนเช้ามื้อนี้เป็นคลิปแรกแหกหมาน แต่เบิ่งข่าวแล้วก็ไปอ่านแล้วก็เป็นตาตกอกตกใจเนาะ ก่อนจะไปลงเรื่องรายละเอียด ขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ท่านผู้ชมเนาะ ทักทายสบายดีกัน คลิปนี้อากาศร้อนแฮง แสงแดดส่องมาเลยเดี๋ยวนี้นะ ปกติแล้วในชั่วโมงนี้นะมันจะบ่ร้อนเลย แต่ว่ามันร้อนได้จั่งใดท่านผู้ชม นั่นหมายความว่านับตั้งแต่มื้อนี้ฝนมันจะบ่ตกเด็ดขาด จนกว่าจะฮอดเดือน 6 ช่วงฤดูฝนนั่นเองท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด มื้อคืนนี้เกิดเหตุร้อยแปดประการ ร้อยข่าวพันข่าว แต่ข่าวที่น่าสนใจก็คือข่าวนี้ นี่ ข่าวนี้ได้ข่าวมาจากฟากฝั่งของบอสโจ หัวหน้าวงสาวน้อยลำเพลินโชว์ และก็สาวน้อยเพชรบ้านแพง ลาวออกมาประกาศแบบนี้เนาะ สาวน้อยเพชรบ้านแพง ฤดูกาล 68 69 ก็คือปีหน้านี้ละ ต้องการแดนเซอร์ 120 คน ทักครูไก่เพชรบ้านแพง แล้วก็กิตติ ทองวณิช สาวน้อยลำเพลินโชว์ ต้องการ 100 คน ป๊า วงหนึ่งต้องการ 120 วงสองต้องการ 100 คน หลังจากที่ลาวประกาศแบบนี้ขึ้นมานะท่านผู้ชม มันก็อดสงสัยบ่ได้เด้ เฮ็ดให้บรรดา FC แฟนคลับก็อดสงสัยบ่ได้ หนึ่งละ มันต้องมีสองอย่างที่เขาสงสัย อันอย่างหนึ่งก็เข้าอกเข้าใจ อันอย่างที่สองก็บ่เข้าอกเข้าใจ ก็สงสัย สงสัยย้อนหยัง เป็นหยังจึงประกาศเอาหลายปานนั้น หรือว่าปัจจุบันนี้แดนเซอร์เก่าลาออกบ่ ทยอยออกกันหรือบ่ อันนี้นี่คือข้อสำคัญนะ ที่เขาสงสัยนะ มันอดสงสัยบ่ได้ท่านผู้ชม คันออกด้านสองสามคน เขาก็ประกาศเอาสองสามคน แต่อันนี้ประกาศตู้มมาเดียวหลักร้อยขึ้นไป แต่สำหรับข้อยบ่ได้คิดแบบนั้น สำหรับข้อยแล้วคิดว่าบอสโจจะสร้างปรากฏการณ์อีกแหละ เป็นวงที่ดังที่สุดในยุคนี้ และเป็นวงที่ยิ่งใหญ่ที่สุดในยุคนี้ บ่ว่าจะเรื่องจอ LED เรื่องไฟแสงสี และเรื่องกำลังคน ปัจจุบันนี้กำลังคนของบอสโจก็ถือว่าหลาย เต็งหนึ่งแหละ แต่ก็คิดว่ายังมีวงอื่นกำลังจะมาเทียบเท่าแหละ และเพื่อให้มันสมูท เพื่อให้มันยิ่งใหญ่อลังการ ฤดูกาลหน้านี้บอสโจก็เลยวางแผนหรือบ่เนาะ เลยวางแผนจะฮับเอาวงละ 100 กว่าเข้ามาสังกัด บัดเวลาที่เฮาอยู่หน้าเวทีเบิ่งแล้วมันยิ่งใหญ่อลังการ มันสมูท มันเข้ากัน ถ้ากรณีว่าเวทีใหญ่ๆ ไปเอาคนใส่ประมาณ 100 200 คน ด้าน 100 นี่นะ มันก็บ่ม่วน เต้นไปเต้นไปมันก็สิเห็นช่องว่างของเวที แต่ว่าเท่าที่พวกเฮาเห็นมานี่นะ เวลาที่อุ๋งอิ๋งเพชรบ้านแพงขึ้น แดนเซอร์บางครั้งก็คือว่าหลายเกินไป แล้วมาปิดบังภาพบรรยากาศของอุ๋งอิ๋ง แต่ถ้ากรณีว่าสิเสริมอีกตื่ม 120 คน จะไปเสริมจุดใด จะเอาไปไว้จุดใด หรือว่าแผนว่าจะสร้างอีกวงหนึ่ง ตามที่อ้ายนิกกี้ลาวออกมา โอ้ บ่ไหวเด้อว่าซั่น คันบอสโจจะเปิดอีกวงหนึ่งปีหน้านี่ ข้อยสิอยู่บ่ได้ ข้อยสิลาออก หรือว่าอันนี้เป็นการโพสต์แบบเป็นนัยๆ หรือบ่ มันก็บ่แน่ใด ถ้ากรณีว่ามันบ่มีมูลความจริง กลุ่มคนอยู่ในทีมงานผู้บริหาร แล้วคนใกล้ชิดของบอสโจเขาบ่ค่อยออกมา บ่ออกมาโพสต์ลักษณะเป็นนัยๆ แบบนี้ดอก แต่ว่าข้อยก็ว่ายังบ่นะ บอสโจที่จะเปิดอีกวงสามนี่ ข้อยคิดว่ายังบ่ ได้ยินว่าจะเปิดอีกวงหนึ่งเป็นวงสาม แล้วจะสร้างหนังอีกอันน่ะ เรื่องหนึ่งว่าซั่น ถ้าเป็นแล้วนี่ข้อยสิขอลาออกว่าซั่นเด้ อ้ายนิกกี้ว่า หรือว่าลาวฮับเป็น 100 สิ เพื่อจะจัดตั้งอีกวงหนึ่งบ่ ท่านผู้ชม หรือว่าจะจัดตั้งอุ๋งอิ๋งแบรนด์ เป็นวงน้อยๆ กระทัดรัด ฮับงานส่วนตัว จะมีแต่อุ๋งอิ๋งแล้วกับบอสโจ หรือว่าศิลปินฮับเชิญ อาจจะเป็นแบบนี้ไปได้ ท่านผู้ชมเนาะ อีหยังก็เกิดขึ้นได้ อยู่ในยุคนี้ อยู่ในมือของบอสโจ เพราะฉะนั้นแล้วท่านผู้ชม จับตาเบิ่งให้ดีๆ วงสาวน้อยเพชรบ้านแพงขยับเขยื้อนครั้งนี้ มันต้องมีอีหยังเซอร์ไพรส์บรรดา FC แฟนคลับแน่นอน เนาะ สำหรับโตทำอิด ปัดตกไปเลย อันว่าแผนของแดนเซอร์จะลาออกเป็นร้อยๆ นี่ ข้อยบ่เชื่อ ข้อยบ่เชื่อ มันคงจะบ่มีผู้ใดลาออกเป็นขโยงแบบซั้นดอกเนาะ วงสาวน้อยเพชรบ้านแพงกับวงอันดับหนึ่งเรื่องการให้ค่าตกค่าโตก็บ่ได้ติดบ่ได้ค้างพอปานใด ให้สม่ำเสมอ เพราะฉะนั้นแล้ว หลายคนบ่อยากออก มีแต่อยากเข้าเนาะ หลังจากที่บอสโจโพสต์แบบนี้ ไปฟังคำคิดคำเห็นของบรรดา FC แฟนคลับเขามีคำคิดคำเห็นแนวใดเนาะ รับแดนของลูกสาวหกคน หญิงสวยๆ จ้า อันนี้ผู้ใดเนาะ บุญยง เครื่องทิพย์ อันนี้ก็เพื่อความอลังการ คิดคือกันกับข้อย เพื่อความอลังการ โชว์จัดแดนใส่ให้ครบทุกเพลง ช่วงคอนเสิร์ตอีหล่า ครับบอส หรือว่าจะเป็น คือเขาบ่อยากให้แดนเซอร์ชุดเดียวกันนี่แล่นเข้าไปเปลี่ยนเครื่องแล้วก็แล่นขึ้นมา แล่นเข้าไปเปลี่ยนเครื่องแล้วขึ้นมา มันจะเป็นการเหนื่อยเกินไปหรือบ่ ทางบอสโจก็เลยอยากได้มาตื่ม แบบบ่ให้มันแล่นไปเปลี่ยนชุดเปลี่ยนซิดนะ ชุดนี้ขึ้นแล้วก็ไปรอท่า ชุดนั้นแต่งชุดเรียบร้อยก็ขึ้นมา เวลาเพลงอุ๋งอิ๋งหั้นนะเนาะ ท่านผู้ชมอาจจะเป็นแบบนั้นเนาะ สาวน้อยลำเพลินโชว์ เจ้าต้องรับสมัครจัก 400 เด้อ กันลงฮ้าน หกเจ็ด หกแปด ข้อยละปวดหัว แดนกะบ่หลายอยู่แล้ว บางไปหลายงานเลย ยิ่งสงกรานต์สัตว์เลย โอ้ แสดงว่าวงสองมีคนลาออกหลายวะ อยากเห็นแดนสาวมากกว่านี้ แดนชายเยอะเกินไป โอ้ ท่านผู้ชม มันก็มีคนมาให้คำคิดคำเห็นว่าวงสองแดนเซอร์เบาบาง แสดงว่าเขาลาออก โดยเฉพาะคือสงกรานต์เด้อ ท่านผู้ชมเด้อ อันนี้เราต้องจับตามองเด้อ การขยับเขยื้อนครั้งนี้จะเป็นการปรับปรุงอุดรอยรั่วครั้งยิ่งใหญ่หรือบ่ เพื่อจะให้มันสมบูรณ์แบบขึ้นในปีหน้า ปีที่จะเข้ามาถึงนี้ อันนี้คือแผนคร่าวๆ การเคลื่อนไหวเน่งติง จึงให้เฮ็ด FC แฟนคลับตกอกตกใจ คิดว่ามีคนลาออกหลายปานนั้นวะ วงอันดับหนึ่ง ที่จริงแล้วมันน่าจะบ่แม่นเนาะท่านผู้ชมเนาะ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวคนนี้แน่ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดอยากประกอบส่วนก็สามารถเข้ามาใต้คอมเมนต์ได้ หรือมีข้อมูลข่าวสารเรื่องราวดีๆ เกี่ยวกับแวดวงการหมอลำก็สามารถส่งข่าวมาให้เจบ่าวลาวได้เด้อ จะขอขอบคุณขอบใจเป็นอย่างสูง คลิปนี้ขอกล่าวคำว่าสบายดี